네 안녕하십니까 우리 함께 참미 합시다 예수여 나의 맘에 예수여 나의 맘에 인자한 소리로 버리지 않으시마 말씀해 주시고 내 마음 활짝 열어 주음성 들으며 주 안에 기뻐하고 찬성케 하소서 언제나 승리하고 자유를 누리라 사랑의 음성으로 말씀해 주시고 나 혼자 홀로 있게 버리지 않으마 인자한 음성으로 말씀해 주소서 주님의 자녀들을 늘 인도하시어 주 안에 기뻐하며 경성케 하시고 일생을 죽게 바쳐 헌신의 생애로 재림을 전파하며 고대케 합소서 내 주여 거룩하신 섭리를 보이사 주님의 뜻을 따라 본분을 다하며 잔성과 정기 영광 주께로 돌리고 내 일생 사는 동안 순종케 하소서 언제나 승리하고 자유를 누리라 사랑의 음성으로 말씀해 주시고 나 혼자 홀로 있게 버리지 않으마 인자한 음성으로 말씀해 주소서 세상 구기 영화를 나는 원치 않고 오직 주만 높임 받으시고 오직 주만 높임을 받으시고 오직 주만 내 앞에 계시고 오직 주만 내 모든 행동 속에 오직 주만 내 슬픔 달래시며 오직 주만 내 눈물 씻으리 오직 주만 두려움 저추리 오직 주만 두려움 저추리 그리스도 세상에 빛되시고 그리스도 내 구원 되시고 그리스도 길이여 진리 생명 그리스도 선한 목자일세 오직 주만 높임을 받으시고 오직 주만 높임을 받으시고 오직 주만 내 피려 채우시고 오직 주만 내 힘이 되시네 그리스도 내 그리스도 내 그리스도 내 몸과 심령 속에 그리스도 이제와 영원히 4절을 제가 잘 보이지가 않았습니다 하나만 더 부르고 이 세상은 열하나 이 세상은 이 세상은 요란하나 내 내 내 내 내 내 내 맘 우리 항상 변하다 우주의 뜻 그 주은행 하면 그 주은행 하면 참 기쁜 오 내 것일세 네 이 세상이 요란하나 내 마음이 항상 변하다 구주의 뜻 준행하면 참 깊은 복 내 것일세 가사도 좋고 리듬이 참 좋습니다. 그런데 제가 놓쳤지만 좀 찾은 것 같습니다. 이 세상은 늘 변하고 흉악한 일이 많으나 추운 해부를 생각하니 참 깊은 복 내 것일세 이 세상의 괴락보다 하늘의 복 더 좋으니 내 맘과 뜻 모두 앞에 저 천국만 향해 가네 아멘 이 세상 요란하나 그렇게 됩니다. 구주를 생각만 해도 마지막 하겠습니다. 구주를 생각만 해도 내 맘이 기쁘니 그 얼굴 진입할 때야 내 기쁨 어떠리 이 세상 좋은 음악을 다 들어보아도 주 이름보다 좋은 것 또다시 없도다 주 예수 복음 듣는 자 새 소망 얻으며 그 이름 믿고 따르면 늘 희락 없겠네 주 예수 넓은 사랑을 그 누가 알리오 주 사랑 받은 사람만 그 사랑 알겠네 주 예수 귀한 이름이 내 자랑 되시고 이재로부터 영원히 내 영광 됩소서 아멘 감사합니다. 우리가 찬미를 항상 그 가사를 음미하면서 부르면 굉장히 은혜롭고 또 감사하고 또 기도하게 됩니다. 네 찬미의 이 가사를 우리 어린아이들도 함께 따라 부를 수 있도록 아니 우리 어린아이들이 부른 찬미를 우리가 따라 할 수 있는 그날이 올 때까지 제가 쉬지 않고 놓치지 않고 할 수 있도록 지혜해 주시고 인도하시고 보호해 주시옵소서 우리 모든 지도자들과 또 지역교회 지도자들 또 교회의 지도자들 그리고 학교의 선생님들 또 우리 이웃과 일가와 친척과 친구들 내 소중한 가족들이 항상 예수님을 찬미하고 찬송하고 감사하고 기도할 수 있는 날이 될 때까지 우리 함께 갑시다. 네 좋은 아이디어를 주셔서 감사합니다. 줌의 줌 구역반들을 또 방문할 수 있도록 영상을 가지고 그랬으면 좋겠습니다. 감사합니다. 하나님께 영광 영광 찬송 찬송 기쁨을 주신 하나님께 감사 감사 기도합니다. May God bless all of you.